ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสาระธรรมยามค่ำ ปกติจะเป๋นรายก๋านตุ๊เจ้าเล่านิทานนะ ของท่านอาจ๋ารย์ พระครูอภิวัฒน์ พระครูอภิวัฒน์นิรันดร์นะ วัดศาลาชัย ผู้บริหาร ผู้จัดการโรงเรียนปริยัติสายสามัญวัดศาลาชัยนะ ท่านอาจ๋ารย์ วันนี้ได้ไปประชุมคณะผู้บริหารระดับสูงของโรงเรียนพระปริยัติศึกษาสายสามัญศึกษา เปิ้นมีก๋านประชุมเนาะ ของพระเจ้าของโรงเรียน ผู้จัดการโรงเรียน ผู้บริหารโรงเรียน ผู้บริหารระดับสูง ฮู้สึกว่าจะเป๋นตี้จังหวัดนครพนมหรืออะหยังสักอย่างเนี่ยเนาะ ศรัทธา ท่านอาจ๋ารย์ซึ่งเป๋นผู้บริหารระดับสูงก็ได้ไปประชุมต๋ามตี้ภาระหน้าตี้ตี้มีเนาะ ถ้าเป๋นระดับเล็กๆ ก็คงบ่ไป ทีนี้พอดีว่าท่านอาจ๋ารย์เป๋นผู้บริหารระดับสูงก็ต้องไปต๋ามตี้เปิ้นมีกำสั่งหื้อไปประชุมเนาะ เปื้อจะฮับทราบแนวนโยบายอะหยังต่างๆ ของกระทรวงศึกษา สามัญศึกษานะ ซึ่งรายละเอียดอย่างใดนั้น ก็เดี๋ยวท่านอาจ๋ารย์เปิ้นกลับมา เปิ้นก็จะได้เล่าหื้อศรัทธาฮับฟังเนาะ วันนี้ต้านบ่ได้มา อาตมาภาพก็ขออนุญาตแฟนรายก๋านของท่านอาจ๋ารย์วันนี้มาเป๋นมวยแตนเนาะ มาจัดรายก๋านแตนครูบาอาจ๋ารย์เปิ้น ปกติแล้วเปิ้นก็จะเล่าในเรื่องของเอานำสิ่งดีๆ เนาะ เอาเป๋นชาดก เป๋นเรื่อง เป๋นนิทานในธรรมบทต่างๆ เอามาเล่าหื้อศรัทธาฟังเป๋นคติสอนใจ๋หื้อกับศรัทธาญาติโยมตังหลาย อันนิทานชาดกนั้นส่วนใหญ่ก็เป๋นนิทานคุณธรรมเนาะ ศรัทธา นิทานตี้เกี่ยวกับตี้ไปตี้มาประวัติของพระโพธิสัตว์ พระพุทธเจ้าตี้พระองค์ได้บำเพ็ญเพียร บำเพ็ญบุญ บำเพ็ญกุศล ก่อนตี้จะมาตรัสรู้เป๋นพระพุทธเจ้า แล้วก็บางครั้งท่านอาจ๋ารย์ก็เอาเรื่องของนิทานบุญต่างๆ ของอุบาสกอุบาสิกา ตลอดเถิงเกี่ยวกับประวัติของพระอรหันตเจ้าแต่ละรูปแต่ละองค์ เอามาเล่าหื้อศรัทธาฟัง พร้อมกับได้นำเรื่องราวดีๆ ตี้ท่านอาจ๋ารย์เปิ้นไปจ้วยเหลือเนาะ ปี้น้องจายชายขอบบนดอยบนเขาต่างๆ ตี้มีความลำบากเรื่องปัจจัยสี่ เสื้อผ้าอาหารก้าหยังก้าต่างๆ ได้ไปเยี่ยมคนเฒ่าคนแก่ คนตี้ลำบาก ปี้น้องตี้เปิ้นอยู่ชายขอบตังต๋ามป่าต๋ามดอยเนาะ แม่ฮ่องสอน จังหวัดตากนี่ ไปอยู่เป๋นประจ๋ำ ศรัทธา ศรัทธาญาติโยมอี่ป้ออี่แม่ก็ได้ฝากผ้าคว้าต่างๆ ไปมอบผ่านอาจ๋ารย์ ไปถวายอาจ๋ารย์ หื้อไปมอบกับปี้น้องตี้อยู่บนดอย ตลอดเถิงตี้วัดของท่านอาจ๋ารย์นั้นเปิ้น โอ้ ศรัทธาญาติโยม เป๋นสำนักเรียนตี้ว่าบ่ใจ้แค่ว่ามีโรงเรียนบ่ดายเนาะ ต้องเลี้ยงพระภิกษุสงฆ์องค์สามเณรลูกเณรตังหลาย ตี้เอาเปิ้นมาจากบ้านจากจอง จากบนดอยบนเขามาห้าม ความดูแลอุปถัมภ์หมดอะนะ อาหารก๋านกิ๋น ตลอดเถิงจะอยู่จะกิ๋นอย่างใด เสื้อผ้าอาภรณ์เนาะ ผ้าสบงจีวร ความเป๋นอยู่ต่างๆ ต้องดูแลหมด ศรัทธา ก็เป๋นภาระตี้หนัก โอ้ ถ้าจิตใจ๋บ่หนักแน่น บ่มั่นคง บ่ เสียสละจริงๆ นี่ทำอย่างท่านอาจ๋ารย์บ่ได้ ศรัทธาญาติโยม ภาระหน้าตี้ตี้จะดูแลพระสงฆ์องค์เณรมันนักหนาปะปาน เลี้ยงลูกคนสองคนก็ยังว่าอิดเนาะ ศรัทธา อันนี้ท่านอาจ๋ารย์ดูแลละอ่อนเป๋น 100 200 นะ เลี้ยงลูกเณร ลูกพระลูกเณรตี้อยู่หั้นเนี่ย เป๋น 40-50 รูปตี้อยู่ในวัดของท่านอาจ๋ารย์ ก็เป๋นภาระตี้นักหนาเนาะ ก็ดีตี้ว่าท่านอาจ๋ารย์จัดรายก๋านตางสถานีวิทยุของเฮา ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็ได้อุดหนุนจุนเจือจ้วยเหลือท่านอาจ๋ารย์ตลอด เปิ้นไปฮับเอาเสื้อผ้าต๋ามบ้านต๋ามจอง ศรัทธาก็มีผลหมากรากไม้ ข้าวป๋าอาหาร ข้าวน้ำโภชนาอาหารก็ถวายมาเนาะ บ่ว่าจะเป๋นเครื่องปรุง เป๋นผักผลไม้ต่างๆ เอาถวายมาตลอด ก็ยินดีเนาะครับ ศรัทธาญาติโยม อนุโมทนาบุญกับศรัทธาญาติโยม ยินดีตวยกับท่านอาจ๋ารย์เนาะ ตี้จัดรายก๋านตวยกั๋นแล้ว อยู่ในครอบครัว 106.50 วิทยาลัยสงฆ์นครลำปาง ได้ใจ๊สถานีเฮาหื้อเป๋นประโยชน์ ในก๋านเผยแผ่พระศาสนา ตลอดเถิงในก๋านตี้สืบอายุพระพุทธศาสนา ก๋านดูแลพระภิกษุสงฆ์องค์เณร ท่านอาจ๋ารย์จัดรายก๋านก็มีแฟนรายก๋านนักเนาะ ศรัทธา ช่วง 18 นาฬิกานะ เถิง 19 นาฬิกาเวลานี้ ทั้งๆ ตี้ศรัทธาญาติโยมส่วนใหญ่ก็ โอ้ บ่ค่อยว่างนะ ดู คนตี้เลี้ยงเป็ดเลี้ยงไก่ก็เอาเป็ดเอาไก่เข้าเล้าเข้าคอกเนาะ เลี้ยงหมูเลี้ยงงัวเลี้ยงควาย เมื่อค่ำมาแลงตึงมีสะปะ ศรัทธา เซาะว่าหากิ๋น เยียะคบเยียะกิ๋นเอย มีงานตี้จะต้องทำเยอะเนาะ ศรัทธาเจ้าบ้าน แต่ก็ยังหาโอกาสฟังรายก๋านตี้ท่านอาจ๋ารย์เปิ้นจัดอยู่เป๋นประจ๋ำ อันนี้ก็แสดงว่าถ้าบ่ฮักกั๋นจริง บ่ฮักกั๋นแต๊แล้ว คนจัดรายก๋าน รายก๋านบ่มีสาระ บ่น่าฟัง ก็คงจะบ่มีใผติดต๋ามฮับฟังนักอย่างอี้เนาะ หลายๆ คนฟังรายก๋านท่านอาจ๋ารย์จบแล้วก็ลวดมาฟังรายก๋านตี้อาตมาจัด บางพ่องบางทีก็ โอ้ ยั้งเยียะก๋านก่อน รอฟังของท่านอาจ๋ารย์บวรวิทย์ รัตนโชโต ต่อไป ก็เป๋นเวลาตี้ต่อเนื่องกั๋นไปอย่างอี้เนาะ ขอบคุณกับแฟนรายก๋านทุกท่านทุกคนเน่อ อี่ป้ออี่แม่ตังหลาย ครูบาอาจ๋ารย์เปิ้นมาจัดรายก๋านทุกรูปทุกองค์ ก็มีคนฟังติดต๋ามกั๋น บ่ได้ลักเลือกตี้ฮัก บ่ได้มักตี้ชัง ฟังก้าต๋นนี้ เปาะต๋นนี้บ่ฟัง อี้นะ บ่ค่อยมีเนาะ หมู่เฮาตังหลายจะเข้าใจ๋ว่าทุกเรื่องทุกราวตี้เป๋นรายก๋านธรรมะนะ เถิงจะดีบ่ดีอย่างใดก็ต๋าม บางครั้งคนตี้จัดรายก๋านยังบ่เก่ง ยังบ่แกว่นเตื้อ อ่านเอาก็มี อะหยังก็มี เฮาก็ฟังกั๋นไปเพื่อจะก้อนไก๊เอาสิ่งตี้เป๋นประโยชน์นะ ฟังไปเต๊อะศรัทธา ถ้าเฮาบ่ฟังเรื่องดีๆ อย่างอี้ หูมันก็จะไปเซาะฟังเรื่องตี้มันฟังแล้วมันตุ๊กอกตุ๊กใจ๋นะ อย่างไปดูข่าวทีวีก้า ไปดูอะหยังเนี่ย ฟังเพลงมันก็ได้สาระแค่ ถ้าเพลงดีก็ดี ถ้ามันเพลงสองแง่สองง่ามก็บางครั้งก็รำคาญใจ๋เนาะ เพลงเฮาฟังจากในวิทยุก้าหยังก้า เปิ้นเปิดหลากหลายอะศรัทธา เพลงบางครั้งก็ฟังเพลงเศร้าก็เศร้าไปตวยเพลง ฟังเพลงสนุกสนานก็ม่วนนันไปตวยเพลงอะศรัทธา มีหลายอย่างหลายประก๋าน บางทีก็เพลงสองแง่สองง่าม ฟังแล้วอาจจะขัดหูขัดใจ๋ เออ แทนตี้จะม่วนบันเทิงกับก๋านฟัง กลับบ่ม่วนสักกำก็มีเนาะ แต่ว่าฟังรายก๋านธรรมะก็ส่วนใหญ่ก็คืออู้เรื่องดีๆ ตึงนั้นน่ะศรัทธา เรื่องตี้ท่านอาจ๋ารย์นำมาเล่าทุกวันทุกวันน่ะศรัทธา ก็เป๋นเรื่องราวดีๆ เนาะ ในชาดก ในพุทธประวัติก็ดี ประวัติของพระสาวกตังหลายก็ดี ล้วนแต่เป๋นเรื่องราวดีๆ อ่ะ วันนี้มาแตนเปิ้นเนาะ ศรัทธาญาติโยมก็ขอขอบคุณตางสถานีเนาะ สถานีวิทยุ โดยเฉพาะช่างเทคนิค น้องนัท สถาพร สุตาคำ ลูกบ่าวเนาะ ลูกน้องแอม พัชริยา ฟองจันตา เจ้าหน้าตี้สถานีเนี่ย โอ้ ศรัทธา เหมือนกับว่าผ่อสถานี 24 ชั่วโมงอะเนาะศรัทธา ผ่อสถานีทุกเวลาตี้ออกรายก๋านนี่ต้องเข้ามาเกาะสัญญาณ เชื่อมสัญญาณ โดยเฉพาะช่วงนี้ อาตมาภาพนี้ยังอยู่ในช่วงตี้แสวงบุญเนาะ เจริญธุดงควัตร สมาทานธุดงควัตร ปฏิบัติธรรมอยู่ ยังบ่ได้กลับเถิงลำปางของเฮากำเตื้อนะ เดินหนๆ ถอยๆ อยู่นี่อยู่ อะอย่างใดต้านอาจ๋ารย์ หนๆ ถอยๆ เนาะ ก็เดินทางไปเถิงตี้เจียงใหม่แล้วก็จะปิ๊กกลับลำปางเฮากะ ปิ๊กกลับลำปาง โอ้ มาเถิงตี้ละปูน ปิ๊กขึ้นไปจ้วยงานครูบาอาจ๋ารย์ตี้บนดอย ตี้ขุน บนดอยต๋ำบลบ้านแป๊ะ บ้านขุนแป๊ะนะ บ้านขุนแป๊ะ ต๋ำบลบ้านแป๊ะ อำเภอจอมตอง จังหวัดเจียงใหม่ ต้านอาจ๋ารย์วรรณชัย ชยานันโท ครูบาวรรณชัยเนาะ ตี้บนยอดดอยขุนแป๊ะ ปุ้นศรัทธา พุทธศรีคีรี เสร็จงานแล้วก็ลงมาเมื่อวันตี้ 9 ลงมา ก็จะเดินทางต่อ ก็ โอ้ เดินทางจากวัดหริภุญชัยมาเถิงดอยติ๊เนาะ ศรัทธา ก็มาพักตี้ดอยติ๊ ซึ่งวันตี้มาพักตี้ดอยติ๊ โยมน้องบุญธีรา โยธา และคณะตี้ลำปาง เปิ้นนำมาส่ง เอามาจากบนดอยพุทธศรีคีรี เอามาแวะส่งตี้วัดดอยติ๊นะ ศรัทธาญาติโยม ตี้ครูบาศรีวิชัยองค์ใหญ่ๆ นะ ก็มาพักอยู่หั้นคืนนึ่ง จากนั้นเจ๊าแจ้งบ่าเจ๊ามาก็บิณฑบาตเดินทางเลยศรัทธา จากดอยติ๊เดินทางไป ตั้งใจ๋ว่าจะหื้อเถิงลำปางภายใน 2 วัน แล้วก็จะไปพักต๋ามป่าจ๊าแถวลำปางนั้นน่ะ วนเวียนอยู่แถวลำปางสัก 2-3 วัน แล้วก็จะไปเถิงวัดบรรพตวันตี้ 15 โอ้ ไปเถิงอันบนดอยตี้พระพุทธปารมีนะ พระพุทธปารมีตี้บนดอย อันก่อนจะเข้าสู่อันลำปูนน่ะเนาะ ศรัทธา ตี้เฮาเลยแม่ทามาแล้วเนี่ย จะมีดอยแหมลูกนึ่ง ก่อนจะเถิงดอยนั้นก็จะเถิงมหาวิทยาลัยเกษตร วิทยาลัยเกษตรของละปูนก่อน แล้วก็ขึ้นมาบนดอยนั้นน่ะ ดอยตี้เห็ดถอบนักๆ น่ะ ช่วงเห็ดถอบออก ปะโถ รถจอดแน่นหนาอย่างเนาะ มาเถิงหั้นปุ๊บ โอ้ ก็มันได้เวลาประมาณเที่ยงป๋ายบ่ายโมงแล้วเนาะ มันฮ้อนศรัทธา ก็เลยไปพักตี้พระพุทธรูปพระปารมีเนาะ พระพุทธปารมีตี้หั้น เปิ้นมีฐานพระพุทธรูปสูง แล้วขึ้นไปแล้วตังลุ่มมันหก ก็ไปพักแหมตี้หั้นศรัทธา โอ้ ได้ยินข้อความเข้ามาต๊อกแต๊กต๊อกแต๊ก โอ้ เปิดผ่อเป๋นพระครูอภิวัฒนวิกรมแจ้งถามอู้มาในช่องสนทนาว่า ท่านสมชาติ งานวันตี้ 15 ของพุทธมณฑลเจียงใหม่บ่าเดี่ยวนี้ ทำท่าจะเป๋นงานใหญ่แหมแล้วเน่อ อยากจะหื้อมาหาเลื่อนงานตี้ลำปาง เลื่อนงานวันตี้ 15 ตี้จะเดินทางกลับไปเถิงลำปาง ไปเป๋นวันตี้ 22 ได้ก่อ แล้วก็ขอหื้อมาจ้วยงานผมตี้อำเภอดอยหล่อเหียก่อน เสร็จงานวันตี้ 15 ตี้ดอยหล่อ ก่อยกลับไปลำปางได้ก่อ ว่า ผมจะไปร่วมงานวันตี้ 22 ตวย โอ้ ศรัทธาญาติโยม ครูบาอาจ๋ารย์เปิ้นมีความจ๋ำเป๋นเนาะ คือวันเวลามันตรงกับอาตมา แล้วก็ถ้าอาตมาอยู่ลำปางก็บ่ได้ป่วยจ้วยอย่างเปิ้นสักอย่าง ทุกครั้งทุกครามีงานใหญ่งานหลวง อาตมาก็จะจ้วยครูบาอาจ๋ารย์นะ ทดแทนเปิ้นได้หลายเรื่องหลายอย่างอี้เต๊อะนะ ทำกิจกรรมต่างๆ ดูแลครูบาอาจ๋ารย์แตนเปิ้นได้ เวลาเถิงเวลางานมา เมื่อครูบาอาจ๋ารย์ร้องขอมาก็เลยต้องย้อนปิ๊กกลับมาศรัทธา หื้อไอ้เบิ้มคนขับรถมาฮับตี้จุดตี้ไปเถิงนั้น เอามาส่งตี้ ต๋อนนี้อยู่ตี้พุทธมณฑลจังหวัดเจียงใหม่ อยู่ตี้บ้านโทกเสือ ต๋ำบลดอยโทกเสือ หมู่ 18 ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ศรัทธา เป๋นสถานตี้อันเปิ้นต๋อนเนี้ยเนาะ เป๋นสถานตี้สร้างพุทธมณฑล เป๋นพุทธมณฑลของจังหวัดเจียงใหม่ ได้รับใบอนุญาตอย่างเรียบร้อยหมดในก๋านใจ๊พื้นตี้ ศรัทธา มีเลขตี้บ้านและเลขตี้ของพุทธมณฑลนี้เลขตี้ 999 ศรัทธา สามตั๋ว 999 หมู่ 18 บ้านโทกเสือ อำเภอดอยหล่อ จังหวัดเชียงใหม่ 999 แล้วก็มีเนื้อตี้ตี้จะสร้างพุทธมณฑลนี้ 199 มีกั๋นเลขเก้า 199 199 ไร่ เป๋นสถานตี้ตี้สร้างพุทธมณฑล เริ่มต้นกั๋นตั้งแต่เริ่มแรกมาเนาะ ตั้งแต่ตานผ้าป่า ตี้อาตมามาจ้วยครั้งแรกมาจ๋นเถิงวันนี้นี่ 4 เดือนเองศรัทธา ตั้งแต่วันตี้ จ๋ำวันตี้บ่ได้ เดือนกุมภา กุมภา มีนา เมษา พฤษภา 3 เดือนผ่านมา 4 เดือน 4 เดือนผ่านมา แล้วก็เข้าเดือนมิถุนาต๋อนนี้ได้ 11 วันแล้วเนาะ ก็ทำหื้อสถานตี้แห่งนี้มีสำนักงาน ศรัทธา มีอาคารสำนักงาน มีอาคารหอประชุมเกิดขึ้นแล้ว มีสถานตี้ตี้ก่ำลังสร้างใหม่ก็คือหอประชุมใหม่แหมสองห้อง เป๋นหอประชุมเล็กเนาะ งบประมาณในก๋านก่อสร้างหอประชุมเล็กสองห้อง สองหลังนั้น 5 ล้าน จะสร้างห้องน้ำแหม 4 ล้าน แล้วก็สำนักงานนี่ตี้สร้างไปนี่ก็ประมาณ 3-4 ล้านละ ศรัทธา ซึ่งแล้ววันตี้ 15 นี้เปิ้นจะวางศิลาฤกษ์พุทธคยาจำลองตี้พุทธมณฑลแห่งนี้ ซึ่งมีมูลค่าก๋านก่อสร้างเนาะ ประมาณก๋านไว้ตี้ 3 ล้านป๋าย 4 ล้านเหมือนกั๋น ก็ต๋อนนี้ก็ได้เริ่มลงมือไปหลายสิ่งหลายอย่างและ 3-4 เดือนตี้ผ่านมา บ่น่าเจื้อว่าอาตมากลับมาครั้งนี้เนาะ ก๋ายเป๋นว่าอาคารสำนักงาน ตี้พักตี้อาศัย โอ้ เรียบร้อยไปเยอะอย่างบ่น่าเจื้อ ศรัทธา อันนี้ก็คือเป๋นบารมีของหลวงป้อเทพมังคลาจารย์เนาะ ซึ่งเป๋นเจ้าคณะจังหวัดเจียงใหม่องค์ปัจจุบันนี้ หลวงป้อต้านเจ้านี้เป๋นผู้ตี้มีบารมีในก๋านก่อสร้างนะ ศรัทธาญาติโยมลูกศิษย์ลูกหาเปิ้นนัก ศรัทธา พอกึ๊ดจะมาสร้างพุทธมณฑล มาเป๋นผู้นำสร้างพุทธมณฑลตี้นี่ ลูกศิษย์ลูกหาตี้ติดต๋ามหลังตวยหลวงป้อ หลวงป้อใหญ่เนาะ หลวงป้อเจ้าคณะจังหวัดลำปูนนี้ ก็ติดต๋ามเปิ้นมาจ้วยเยียะจ้วยสร้างตี้นี่ มาฮับผิดชอบ อย่างอาคารหลังนี้ตี้อาตมานั่งจัดรายก๋านอยู่นี้นี่ เป๋นอาคารหลังยาวเลย ศรัทธา มีห้องประชุม มีห้องประชุม มีห้องพัก มีห้องกาแฟ สามสี่ห้อง บรรจุคนได้ประมาณ 200-300 คนตี้ถ้าเข้ามาประชุมในนี้นะ แถมยังมีตี้พักนะ อันนี้ตี้อาตมาจัดอยู่ก็เป๋นตี้พักในพุทธมณฑลของจังหวัดเจียงใหม่ อนาคตไปหน้าก็อยากจะหันพุทธมณฑลของจังหวัดลำปางแต๊เน่อ ศรัทธา ก็หวังว่าตังหน้าจะมีครูบาอาจ๋ารย์ตี้มีบารมีธรรมสูง ได้มาจ้วยเยียะจ้วยสร้างเนาะ พุทธมณฑลของจังหวัดลำปางของเฮา โอ้ ถ้ามีมันจะงามปานใด ศรัทธา พุทธมณฑลจังหวัดลำปาง ต๋อนนี้ยังบ่มีเตื้อเน่อ ศรัทธา จะสร้างตี้วิทยาลัยสงฆ์หั้นมันตี้ก็บ่ปอตี้จะสร้างก้า อาตมาว่า ถ้าพุทธมณฑลมันจะต้องมีสถานตี้ตี้กว้าง กว้างใหญ่พอสมควร สถานตี้ต้องกว้าง แล้วก็สามารถก่อร่างสร้างแป๋งอะหยังได้เยอะๆ ก็คงจะหากั๋นไป มันจะต้องมีสักวันตี้ลำปางเฮามีคนริเริ่มแล้วก็ทำเนาะ ถ้าเถิงวันนั้นมาเนี่ย อาตมาจะพร้อมตี้จะจ้วยทุกอย่างตี้หากครูบาอาจ๋ารย์เปิ้นต้องก๋านหื้อจ้วยเนาะ ต๋อนนี้มาจ้วยเจียงใหม่เปิ้นก่อนนะ ตะกี้อู้เถิงเรื่องว่า อันต้านอาจ๋ารย์พระครูอภิวัฒน์นิรันดร์เนาะ เปิ้นได้ทุกครั้งตี้เปิ้นจัดรายก๋านก็มีเรื่องราวดีๆ มาเล่ามาอู้มาสู่ศรัทธาฟัง วันนี้ก็ขอเอารูปแบบของต้านอาจ๋ารย์มาอู้เถิงประวัติคนดีๆ สักคนนึ่ง สักต้านนึ่ง สักรูปนึ่งเนาะ วันนี้วันตี้ 11 เดือนมิถุนา ศรัทธา ครบรอบวันคล้ายวันเกิดของครูบาอาจ๋ารย์ตี้ ถ้าเอ่ยจื้อไปแล้วศรัทธาญาติโยม คนไทยทั้งหมดอะ จะต้องฮู้จักนะ ถ้าอู้เถิงบุคคลต้านนี้นะ ศรัทธา ก็คือครูบาเจ้าศรีวิชัย ครูบาศรีวิชัยนี่เป๋นนักบุญแห่งล้านนาตี้ โอ้ ศรัทธาญาติโยม ตลอดชีวิตของครูบาเจ้าตั้งแต่บวชเป๋นพระสงฆ์องค์สามเณรมา ศรัทธา ได้บำเพ็ญ ได้ปฏิบัติตั๋ว ในปฏิบัติตั๋วหื้อเหมาะแก่ก๋านเป๋นพระสงฆ์องค์สังฆเจ้าสามเณรเจ้า เป๋นเณรก็หมั่นฮ่ำหมั่นเฮียนเจื้อฟังครูบาอาจ๋ารย์ พอมาอุปสมบทเป๋นพระสงฆ์องค์สังฆเจ้า ศรัทธา ก็ปฏิบัติดีปฏิบัติชอบ อยู่ในศีลธรรมของพระพุทธองค์อย่างเคร่งครัด แล้วก็ตี้สำคัญก็เป๋นผู้ตี้มีจิตอาสา มีความเสียสละ แล้วมีบารมีธรรมในก๋านก่อสร้างเหมือนกั๋น เอาไปก่อร่างสร้างแป๋ง เปิ้นมีฝีมือในก๋านสามารถอ่านแบบได้เนาะ อ่านแบบคือ สร้างพระธาตุเจดีย์อย่างต่างๆ นี่ศรัทธาเขียนแบบหื้อศาลาได้เลย ฐานตรงนี้เต้าใดเต้าใด ทำแบบใดแบบใด แสดงว่าเปิ้นบุพกรรมแต่อดีตชาตินี่เปิ้นต้องเป๋นจ้างตี้ฝีมือสูงมากเนาะ พอมาบวชนะ พอมาเกิดในภพนี้ชาตินี้เปิ้นจึงมีบุพกรรมเก่าตี้เป๋นเรื่องราวดีๆ แบบเนี้ยมาเป๋นประโยชน์ในก๋านพัฒนาตางพระพุทธศาสนา หลายอย่างศรัทธาตี้เปิ้นสร้างเปิ้นทำไว้ อย่างตี้พระธาตุเนาะ อย่างตี้อันพระธาตุดอยสุเทพ ตี้ครูบาเจ้าเนี่ยได้ไปเป๋นผู้นำในก๋านขุดหนตางขึ้นไป ศรัทธา ขุดหนตางขึ้นไป ก็เดือนเมษาเนาะ วันตี้ 29 30 เมษาเนี่ย เป๋นวันตี้เปิ้นเปิดใจ๊ถนนเส้นนั้น เมื่อจ๋ำบ่ได้ว่ากี่ปี๋มาแล้วศรัทธา เริ่มต้นก็จากก๋านตี้ครูบาศรีวิชัยเจ้าเปิ้นได้ดำริริเริ่มคิดนะ ในก๋านตี้จะทำ พอทำแล้วก็มีคนตี้หันดีหันงามตวยเปิ้น เจ้านครเจียงใหม่ต๋อนนั้นเนาะ ก็ปากั๋นมาสนับสนุนก๋านทำงานของครูบาศรีวิชัย ตี้เปิ้นสร้างถนนขึ้นไปบนดอยสุเทพในครั้งนั้นศรัทธา วันนี้นะ ก็มีบทกลอนจากแม่ครูลาวัลย์ กุยคำเนาะ เปิ้นได้ประพันธ์บทกลอนไว้ โอ้ เป๋นบทกลอนตี้ดีมาก ศรัทธาญาติโยม อาตมาไปหันแล้วก็อยากจะเอามา จะมาอ่านหื้อศรัทธาฟังเนาะ ชาตกาล 146 ปี๋ บารมีสุดประเมินเกินขานไข คู่แผ่นดินถิ่นฐานล้านนาไทย ชนเลื่อมใสในพระดีศรีลำพูน เปิ้นมีถิ่นก๋ำเนิดตี้ลำพูน ศรัทธา บ้านปางเนาะ อำเภอลี้ จังหวัดลำพูน แม้นเวลาผันผ่านเนิ่นนานมา สาธุชนต่างศรัทธามิเสื่อมสูญ โอ้ ครูบาศรีวิชัยคนเทิดทูน ทวีคูณคุณความดีมีมากมาย ความศรัทธาญาติโยมทุกทิศา หลั่งไหลมาธรรมยาตราล้วนมากหลาย แห่รูปเหมือนพร้อมพรั่งทั้งหญิงชาย ลือคลอนคลายคงมั่นนิรันดร์ไป เปิ้นก็ปากั๋นแห่ ศรัทธา เวลาจะผ่านมาเนิ่นนานแล้ว ความศรัทธาในครูบาเจ้าก็บ่เสื่อมสูญไปไหน ทุกคนยังเทิดทูน ยังทวีคูณความดีของต้าน ศรัทธาญาติโยมทุกสารทิศนะ ได้หลั่งไหลกั๋นมาร่วมแห่รูปเหมือนของหลวงป้อครูบาศรีวิชัย เอาขึ้นเสลี่ยง เอาขึ้นแคร่หามกั๋น เดินขบวนธรรมยาตราจากวัดบ้านปางไปกับห้วย ศรัทธา ไปเถิงเมืองลี้ ไปเถิงพระบาทห้วยต้มนะ เปิ้นแห่อันรูปเหมือนของครูบาเจ้า ทำกั๋นเป๋น 3-4 วันนะ ช่วงก่อนๆ ตี้เปิ้นแห่ 13 เถิง 16 ก็อย่างเนี้ย ศรัทธา ในเดือนตี้ผ่านมา แล้วก็วันนี้ก็มีหลายตี้หลายแห่งตี้เปิ้นแห่รูปเหมือนของครูบาเจ้าศรีวิชัยนะ แล้ววันตี้ 13 นะ ตี้วัดดอยติ ตี้อาตมาไปพัก ก็จะมีงานรำลึกเถิงคุณงามความดีของครูบาเจ้าศรีวิชัย จะมีก๋านแห่รูปเหมือน รูปหล่อของหลวงป้อครูบาเจ้าตี้อันสะพานลอย ตี้แยกลำปูนนะ ศรัทธา สะพานลอยตี้จะเข้าตั๋วเมืองลำปูน ตี้แยกหั้นน่ะนะ แยกเข้าเมืองลำปูนหั้นน่ะ ตรงปื๊นสะพานลอย ขบวนจะตั้งตี้หั้นก่อน แล้วก็เดินทางไป ขึ้นไปบนดอยตี้วัดดอยติ วัดดอยตินี่ก็เป๋นอีกวัดนึ่งตี้ครูบาศรีวิชัยไปกึ๊ดล้ำต๋ามสร้าง ได้สร้าง ได้บูรณะไว้ แต่เปิ้นบ่ได้จดจื้อไว้ว่าเปิ้นได้ไปทำ แต่ว่ามีศิลปะ มีฝีไม้ลายมือตี้ครูบาศรีวิชัยได้ไปแป๋งไว้ มีคนแต่รุ่นเก่าเปิ้นชี้แจงบอกว่า อันเนี้ยฝีมือของครูบาว่าอั้นเนาะ จึงเชิดชูพระสุปฏิปันโน คุณความดีมีอโขโอฬารไว้ วิสัยทัศน์แผ่ไพศาลมองการไกล เป๋นต๋ำนานพระผู้ใหื้ชนบูชา มากคุณูปการด้านพุทธศาสตร์ มิสามารถอ้างอิงหมดพจน์ภาษา กราบสาธุพระสงฆ์ผู้คงวา โปรดปกปักรักษาเหล่าข้าเทอญนะ อันนี้แม่ครูลาวัลย์ กุยคำ ประพันธ์ไว้ อีกบทนึ่งตี้เปิ้นประพันธ์ไว้เหมือนกั๋น เนื่องในวาระครบรอบ 116 ปี๋ ครูบาเจ้าศรีวิชัย ถ้าต้านเจ้ายังมีจีวิตอยู่เนาะ ศรัทธา ก็บ่าเดี่ยวนี้ก็คือ 146 ปี๋นะ นี่ วันวานผันผ่าน 146 ปี๋ ลุชาตกาลครูบาศรีวิชัยเจ้า ญาติโยมศรัทธาพร้อมน้อมนำเอา บารมี 30 ทัศเฝ้าสวดมนต์ ต่างน้อมจิตรำลึกนึกถึงท่าน แม้เวลานานนักหนาศรัทธาล้น ครูบาศีลธรรมคงอยู่ในใจคน ทุกชั้นชนไหว้สาบารมีธรรม ประจักษ์นักบุญอมตะแห่งล้านนา มีศีลาจารวัตรงดงามล้ำ อีกใจเด็ดทั้งต่อสู้หมู่อธรรม จิตน้อมนำสร้างกุศลล้นมากมี จึงเชิดชูสุพระสุปฏิปันโน สร้างประโยชน์ใหญ่โตทุกถิ่นที่ วิสัยทัศน์เจิดจรัสในวาที ดัชนีชี้ชัดดั่งวจนา มากคุณูปการด้านพุทธศาสตร์ ลือสามารถอ้างอิงหมดพจน์ภาษา กราบสักการะพระผู้มีปัญญาบุญญา ปวงศรัทธาล้านนาไทยเสื่อเลื่อมใสเอ่ยนะ สองบทกลอนจากแม่ครูลาวัลย์ กุยคำเนาะศรัทธา ต้องขอขอบคุณแม่ครูตี้ประพันธ์บทกลอนดีๆ ส่งมาหื้อ แล้วก็แม่ครูลาวัลย์นี้ก็ได้ประพันธ์บทกวีบทกลอนหื้อกับอาตมาภาพต๋อนตี้เดินธรรมยาตราเพื่อการศึกษาตวย โอ้ เปิ้นประพันธ์บทกลอนได้เก่งเนาะศรัทธา อู้เถิงเรื่องครูบาเจ้าศรีวิชัย ในยุคในสมัยนี้คงบ่มีใผเกินต้านอะศรัทธา ตั้งแต่ล้านนาประเทศได้ก่อตั้งก่อสร้างมา เฮาเป๋นคนเหนือ เป๋นคนล้านนานี้ ก็ได้ฮับทราบครูบา บารมีธรรมของครูบาศรีวิชัยเนี่ยเนาะ เป๋นเลิศล้ำ เป๋นเอกบุรุษ เป๋นเอกสงฆ์ของล้านนาตี้มีคุณูปการต่อวัดวาอารามหลายตี้หลายแห่ง วัดวาอารามสมัยก่อนก็ร้างไปหลายวัดนะศรัทธา มีก๋านก่อสร้างตี้บ่สำเร็จลุล่วง บางวัดบางวาสร้างอย่างบ่แล้วบ่เสร็จก็มาขอเปิ้งบารมีของครูบาเจ้าศรีวิชัย ไปก่อร่างสร้างแป๋ง ก็เสร็จทุกตี้ ตี้ในจังหวัดลำปาง จังหวัดลำปูนเจียงใหม่เนาะ ในจังหวัดลำปูนเจียงใหม่นี้ มีกี่วัดกี่วาตี้ครูบา มีบ่กี่วัดนะ ตี้ครูบาศรีวิชัยบ่ได้ไปพัฒนา บ่ได้ไปร่วมสร้าง ร่วมบูรณะศรัทธา วัดใหญ่อย่างเช่นวัดพระสิงห์นี่ก็แม้กระทั่งวัดพระสิงห์ ก็ยังได้ไปเป๋นเจ้าอาวาสตี้วัดพระสิงห์ตวยศรัทธา วัดพระธาตุดอยสุเทพ วัดพระสิงห์ วัดเจ็ดยอด วัดใหญ่ๆ นะ แม้กระทั่งต่างอำเภอนี่ อย่างแม่แตง ตางแม่แตงนี่วัดอินทขิล ครูบาเจ้าก็ไปดูแล ตี้เจียงใหม่นี่หลายวัดเนาะ แล้วก็ลำปูนนี่ ลำปูนนี่ โอ้ เป๋นร้อยวัดปันวัดก้าศรัทธา ตี้ครูบาเจ้าได้ไปพัฒนาหลายสิ่งหลายอย่าง สร้างโบสถ์ สร้างวิหาร สร้างศาลาก๋านประเรียน ศาลาลาย สร้างเจดีย์ พระธาตุเจดีย์ ตึงสร้างตึงไปบูรณะซ่อมแซม เนี่ย ตางจังหวัดลำปางก็มีหลายพื้นตี้ตี้ครูบาเจ้าศรีวิชัยไปจ้วยบูรณะปฏิสังขรณ์นำศรัทธาญาติโยมไป ตี้เมืองปานตี้อาตมาอยู่ก็วัดพระธาตุดอยซาง พระธาตุดอยซาง พระธาตุดอยเต่าคำเนี่ย ครูบาเจ้าก็ไปเยียะไปแป๋งศรัทธา หลายตี้หลายแห่งนะ ตี้เปิ้นไปทำ วัดดงนั่งคีรีชัย ตี้อุปัชฌาย์ของอาตมาเป๋นเจ้าอาวาสเนาะ เจ้าคณะอำเภอเมืองแจ้ห่มได้เป๋นเจ้าอาวาสอยู่ ครูบาเจ้าก็ได้ไปพัฒนาตี้หั้น ไปบูรณะปฏิสังขรณ์ ไปสร้างพระธาตุเนาะศรัทธา ตี้จังหวัดแป้ พระธาตุจ้อแฮก็ครูบาเจ้าก็ได้ไปเยียะไปสร้างไปทำ ตางเมืองน่านก็ยังไป ศรัทธา ทั่วภาคเหนืออี้เต๊อะนะ ตางเมืองน่านไปแผวตางสุโขทัยนี่ ศรัทธา ไปหมดเนาะ เนี่ย แล้วก็ต๋อนตี้เปิ้นก่ำลังสร้างบารมีอยู่นั้นก็มีมารมาผจญหลายครั้งหลายครา ถูกร้องเรียนว่าเป๋นผีบุญเอย อะหยังเอย ศรัทธา หาว่าเปิ้นนี้จวนศรัทธาหลงใหล ไปทำ บางเตื้อก็ฟ้องร้องว่าไปทำลายศิลปะวัฒนธรรมของคนเหนือเฮา ไปก่อสร้างไปเยียะหยังตี้ผิดแบบผิดแผนเนี่ย บางคนก็ถูก บางครั้งก็ถูกร้องเรียนอย่างอี้ก็มี ร้องเรียนไปตังเจ้าใหญ่นายโตตี้อยู่ส่วนก๋าง พระมหาสมณะเจ้าตี้ปกครองคณะสงฆ์อยู่ต๋อนนั้น ก็ได้หื้อต้านไปรายงานตั๋ว ไปสอบสวนสองสามครั้ง ศรัทธา จ๋นครั้งสุดท้ายก็ยังมี ก่อนตี้ต้านเจ้าจะได้มรณภาพไปเนาะ มรณภาพไปก็ได้ถูกนำไปสอบสวนตี้กรุงเทพฯ นะ เปิ้นบอกว่า โอ้ ถ้าน้ำปิงบ่ไหลย้อนกลับก็บ่กลับขึ้นไปล้านนาแหมแล้ว นี่นะ ศรัทธา สุดท้ายก็ได้มรณะไป มรณะไป เมื่อต้านละสังขารมรณะไป จื้อเสียงของต้านก็ได้เกริกไกล เกริกก้องเกรียงไกร ในล้านนาประเทศนี้ ในคนเหนือเฮานี้บ่มีใผบ่ฮู้จักครูบาเจ้าศรีวิชัย พระสงฆ์องค์สังฆเจ้าทุกรูปทุกองค์อะ ศรัทธา บ่มีใผตี้บ่นับถือ บ่เลื่อมใสปฏิปทาก๋านปฏิบัติดีปฏิบัติชอบของครูบาเจ้า หลายคนก็เอารูปแบบครูบาเปิ้นมา อันนี้ก็ครูบาเจ้าเนาะ ศรัทธาญาติโยม ได้รับเมตตาจากครูบาอาจ๋ารย์มอบหื้อมา เป๋นประคำของครูบาศรีวิชัยว่านะ วัดพระบาทห้วยต้มนะ ก็ได้มาจากครูบาอาจ๋ารย์เนาะ ขอบคุณในเมตตาครูบาอาจ๋ารย์เนาะ บ่บอกว่าเป๋นใผก็แล้วกั๋น เดี๋ยวจะมีคนไปขอเปิ้น เนาะ ครูบาเจ้าศรีวิชัย ศรัทธา วันนี้ก็รำลึกชาตกาลของเปิ้น 146 ปี๋เนาะ 146 ถ้าจะเซาะหายากละ ศรัทธา 146 นี่เป๋นเลขดีเนาะ อาตมานี่มีความข้องเกี่ยวกับ 146 นะ เกยมีโจทย์กับ 146 มา จ๋ำบ่ได้ละ เมินนานละ เลยจ๋ำเลขนี้ได้ แล้วก็เป๋นเลขตี้อัน เมื่อก่อนเนี่ยขึ้นรถอันอยู่ตี้กรุงเทพฯ เนาะ ขึ้นรถเมล์คันนึ่ง มัน 146 มาคลองเตยอะ จ๋ำได้รถ 146 นั่น จากคลองเตยไปแถวหมอชิตอย่าง 146 เนาะ ศรัทธาเนาะ ไปหมอชิตนี่นั่ง 146 ไปหมอชิตนี่จ๋ำได้เนาะ อยู่กรุงเทพฯ มีโจทย์กับ 146 146 ปี๋ของครบรอบวันเกิดอี้เด้อนะเนาะ คล้ายวันเกิดของชาตกาลกับวันเกิดนะ ศรัทธา ของครูบาเจ้าศรีวิชัย ศรัทธาญาติโยมเนาะ นึกเถิงคุณงามความดีของเปิ้น ปฏิบัติดีปฏิบัติชอบ ทำตนหื้อเป๋นประโยชน์ต่อส่วนรวมสังคม เหมือนกับครูบาเจ้าศรีวิชัยของเฮา เปิ้นทำหื้อเป๋นแบบอย่างกับพระสงฆ์ พระสงฆ์นึ่งองค์ ศรัทธาลองกึ๊ดผ่อ ถ้า 10 องค์ 20 องค์ 100 องค์ 1,000 องค์ ปฏิบัติแบบครูบาศรีวิชัย ศาสนาของเฮา เจียงใหม่ ลำปาง ลำปูน แป้น่าน ตี้เรียกว่าล้านนาไทยของเฮาจะเจริญสักเพียงใด ต้านน่ะ พระครูบาเจ้าเพียงรูปเดียวองค์เดียวไปสร้างสิ่งตี้เป๋นประโยชน์ไว้คับคิดคับป่วยเนาะ เฮาตังหลายก็ควรจะยึดเอาแบบเอาอย่างนะ บ่ต้องเอาแค่รูปแบบของเปิ้นเนาะ รูปแบบบางคนก็แต่งตั๋วคล้ายครูบา แต่ว่าสร้างกับวัดตั๋วเก่าอันนั้น บ่ได้ไปจิตอาสาไปสร้างตี้ไหน อย่างครูบาของเฮา ครูบาเจ้าศรีวิชัยนี่สร้างไปคับคิดคับป่วย ลูกศิษย์ลูกหาแต่หลังมานี่ ครูบาเจ้าเขาปี๋กั๋น อี้ตี้ได้ร่วมยุคร่วมสมัย ครูบาเจ้าเขาปี๋ ครูบาเจ้าวงศา ชัยวงศานี่ ศรัทธา ก็ได้ทำก๋านพัฒนาหรือว่านำศรัทธาสาธุชน โดยแบบเบาแบบอย่างของครูบาเจ้าศรีวิชัยเนาะ เปิ้นเป๋นนักมังสวิรัตินะ เปิ้นกิ๋นมังสวิรัติ กิ๋นเจมาตั้งแต่เล็กแต่น้อยนะ ครูบาเจ้าเขาปี๋ก็เหมือนกั๋น ครูบาเจ้าวงศาก็เหมือนกั๋น นี่ศรัทธาญาติโยม นี่คือพระสงฆ์ล้านนาของเฮาเนาะ รุ่นต่อมาก็มีหลวงพ่อเกษม เขมโก นั้นก็เป๋นนักบุญตี้ปฏิบัติแต่ต๋นตั๋ว แล้วก็บ่ได้ไปเยียะไปสร้างแบบครูบาเจ้าศรีวิชัยนี้ แต่ก็เป๋นแบบอย่างในด้านของก๋านปฏิบัติ ก็จ้วยเหลือสังคม จ้วยเหลือพระศาสนานักหนา ศรัทธาญาติโยม ทำหื้อศรัทธาตี้มาเคารพเลื่อมใสศรัทธาหลวงป้อ ก็ได้สร้างคุณประโยชน์หื้อกับพระศาสนานักเนาะ หลวงป้อเกษม ครูบาเจ้าศรีวิชัยนี่ก็ถือว่าเป๋นนักบุญตี้มีจื้อเสียงตางล้านนาของเฮา เอาละศรัทธาญาติโยม ก็สำหรับแฟนรายก๋านของท่านอาจ๋ารย์พระครูอภิวัฒน์นิรันดร์นะ อยากจะโทรมาอู้มาจ๋ากั๋นก็ได้เนาะ กึ๊ดเถิงเกิ่งหาครูบาอาจ๋ารย์ ต๋อนนี้ก็ถ้าจะลักฟังอยู่ตี้อันนครพนมปู้นน่ะเนาะ เปิ้นไปประชุมตี้นครพนมก็อย่างฮู้ศรัทธา แต่เจ๊าก็ผ่อตี้เฟซบุ๊กของท่านอาจ๋ารย์อยู่ แต่ว่าบ่ได้ ได้บันทึกไว้ แต่ว่ามันอยู่แหมเครื่องนึ่งเนาะ พระครูอภิวัฒน์ อันนี้ 3761 เจ้า จากไหนจ๊ะ จากทางวัดแม่ริมนี่ครับ เออ แม่ริมแฟนพันธุ์แท้ไหนว่าจะไปปะกั๋นบนดอย บ่หันไปอ่ะ โอ้ ฝนตกวันค่ำเลยครับ เออ ขนาดนี้ก็ฝนตกครับ โอ้ เนาะ ขี้จุ จุ่มขนาดเลยครับ ขี้จุหลั่นล้ากะอย่างอี้ฮะ จุ่มอึกมึกกะ ฝนตกขนาดเลยครับ เนาะ จ้า แฟนพันธุ์แท้ โอ้ น่าจะเนาะครับ เนาะ เนาะ โอ้ เนาะ โอเค ท่านบอกว่าความท่องกันครับ เนาะ ภาคกา ภาคกา แล้วงานเดียวกั๋นแล้วก็ต้องพักผ่อนเลยครับ เออ อันนี้ไปได้พักอย่างนี้ มาจ้วยงานพุทธมณฑลเจียงใหม่เนี่ย ราชก๋านงานนักเนาะ ใจ้ ใจ้ งานครูบาอาจ๋ารย์เนาะ เปิ้นจ้วยเฮา เฮาจ้วยเปิ้นกะ น้ำพึ่งเรือ เสือพึ่งป่า เออ แม่กะเนาะ ครับ เออ บ่มีน้ำก็เรือก็จะไป เบอร์นั้นบ่ต้า 0808844173 เพ่นเนาะ วันนี้ใจ๊อันนั้นไลฟ์สดละ ต๋อนนี้โทรศัพท์ดีละ อี่ป้ออี่แม่ ใจ๊เบอร์นี้เนาะ โอ้ ไปโทรมาเบอร์นั้น 9544 9544 บ่ต้าเนาะ เบอร์นั้นเนาะ โทรมาเบอร์นี้เนาะ อี่ป้ออี่แม่ 0808844173 0808844173 โทรมาเพ่นๆ เนาะ เจริญปอนแม่ สวัสดีเจ้า ว่าลืมๆ สูงๆ ต่ำๆ เนาะ อ๋อ นี่กลับมาจากไหนเหมือนกั๋น กลับมาตะวาแล้ว ฟังแล้ว ว่า เออ ค่ะ เดี๋ยวไปเดี๋ยวมาเนาะ ได้ มานอนพุทธมณฑลใช่ไหม อ๋อ ดีละ สาธุด้วย เจ้า เจ้า ไปบัดได้อีกเนาะ อ่ะ บุญรักษาเนาะ ขอบคุณหลายๆ บ่เป๋นหยัง อนุโมทนาอยู่บ้านนั้นนะ เนาะ เจ้า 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 สาธุ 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 อนุโมทนาบุญอยู่บ้าน แม่นวลยอดคำปัน เจ้า ย่า เจ้า จ้า วันตี้ 15 มาตวยตุ๊ลุงแดงเด้อ บอกตุ๊ลุงแดงมาฮับเด้อ มาก้า มาอย่างใดอะ เปิ้นจะมานี่ก้า มานี่นะ มาพุทธมณฑลนี่นะ เปิ้นมาฮับว่าหา บ่ฮู้นะ โทรหาเปิ้นเด้อ อันนี้ฝนกระตกตึงวันจ้ะนะ เดี๋ยวนี้นะ โอ้ อันนี้กระตก ตะกี้เปิ้นหนาวสั่นน่ะ ไปถ่ายรูป ไปอัน ดูเขาอันตั้งโครงเต็นท์ เต็นท์ใหญ่แม่ เต็นท์หลอ เต็นท์หลวง คนเข้าไปอยู่ในนั้นได้เป๋น 200-300 คนพุ้นละ เต็นท์หลวง ใหญ่ขนาดเนาะ ใหญ่ เปิ้นตั้งกั๋น แล้วก็อันเดี๋ยวนี้ ยังบ่ได้ปิ๊กอะ เอ๊ะเนาะ บ่ได้ปิ๊กอะ 15 แล้วก็บ่ได้ไปไหนอะ รออันเนี้ยเนาะ เออ เจ้า มันน่าโอนมาอยู่แค่นั้น เจ้า เจ้า สาธุนะแม่นะ ลำปางจะเดือดร้อน เดี๋ยวลำปางเดือดร้อน เจริญปอนแม่กาบแก้ว ศรีอินทร์แก้ว โทรศัพท์ดีแล้วกะ ไหว้สาเจ้า เจ้า 544 เบิ้มตะกี้ก็ของโยมแม่นี่ละเจ้า โอ้ ลึกหลวงนี่ 515 ลึกหลวงนี่ 515 ลึกหลวงนี่ ลึกหลวงจัง วันนั้นวันลูก มาหื้อเฮา 173 เน่อ เจ้า วันนี้ได้แล้ว วันนี้ตอน 2 อีหล้าก็มาห่มหูเนาะ รออีหล้าห่มหูนี่ เออ วันนี้ไปประชุมอยู่เจ้า มีตอน 2 ตอนบ่ายก็จะ ใจ้แม่ ตอนบ่าย บ่ายก็เลื่อนได้อะ ขยับเล็กน้อยได้ บ่าย 2 บ่าย 3 อย่างนี้ได้ สบายมาก วันนี้ 14 กันได้เบิ้มมาฮับก็ได้ไปอยู่ ไปกะ เบิ้มว่าจะไปฮับอยู่ลูก ก็คือไอ้กับข้าวยัง เออ เออ มาร้องเพลงหื้อเปิ้นฟังเน่อ ร้องเพลงงาน เออ ร้องเพลงหื้อเปิ้นฟังตวย เออ เด็ก ก็ไปร้องตี้ชาวบ้านเนาะ เจ้า เจ้า เออ จะมาถ่ายทอดสดเจ้า เออ ดี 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 เจ้า สาธุเน่อ สาธุเจ้า จ้า เจริญปอนแม่ เจ้า แม่กาบแก้ว ศรีอินทร์แก้วนี่ร้องเพลงเก่งเน่อ ศรัทธา ร้องเพลงเก่ง จ๊อยเก่งนะ ปี้น้องไตลื้อของเฮานี่เก่ง จะไปงานวันตี้อัน วันตี้ 14 ก็ไปเนาะ เดี๋ยวค่อยอู้ในรายก๋าน แหมรายก๋านนึ่ง ชั่วโมงต่อจากนี้ก็จะอู้เถิงเรื่องของธรรมยาตราเพื่อการศึกษาสักหน้อยเนาะ สำหรับศรัทธาตางบ้านเฮา 3257 จ้า ป้อ ต้านมหาสมชาติ ฟังอยู่นะ หืม ฟังอยู่เน่อ ฟังอยู่เน่อกะ จากไหน จากห้วยไร่ตี้ถวายอะนะกะ ถวายซองผ้าป่าวันน่ะ อ๋อ ห้วยไร่นะ เออ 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 เจ้า เออ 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 อี่แม่ เฮาบ่ได้ แม่ เฮาบ่ได้จดจื้ออี่แม่ไว้ในโทรศัพท์กำเตื้อ จื้อหยังก่อ แม่สุพรรณ จีน่าเจ้า แม่สุพรรณเนาะ สุขำ สุขำเนาะ เจ้า สุขก็ว่าสุบ่ได้ สุด สุด อ๋อ สุดขำ สุดคำ จีน่าอี้เนาะแม่เนาะ เจ้า ค่าไฟนี่ 200 นะ เจ้า แม่ บึดอันก็ประกาศ ค่าไฟจากหน้า 100 เจ้า เจ้าแม่ เจ้า เอแม่ เจ้า เจ้า สาธุเจ้า เอแม่ บึดปะ จะประกาศอัน 2 ทุ่มปะเน่อแม่เน่อ มันจะได้ยินพร้อมกั๋น เออ เออ พร้อม มันอันหยังก่อ เปิ้นอัน บางคนเปิ้นฝากมาอย่าแม่ ฝากคนนั้นฝากคนนี้มาอี้นะ จ๋ำเป๋นต้องประกาศหื้อเปิ้น เจ้า ไปวันหน้าก็ได้ทางค่าจ้างรอบ เออ งามกำงาม ดำขี้ลิกะ บ่งาม อุดปุดไปมาไปมาเนาะ เออ สาธุ ขอบคุณได้หันกั๋นแล้วเนาะ มีวาสนาได้หันกั๋น มีก๋านมีงานหยังก็บอกมาไหนแม่นะ งานก๋านตี้บ้าน เออ บอกจิ๋มจะได้ เจ้า อี่แม่ บุญฮักษาอี่แม่ ขอแม่อยู่ดีมีสุขเน่อ เจ้า อายุมั่นขวัญยืน อยู่ดีมีสุข อันนี้รายก๋านออกไปตางใดนี่ เดี๋ยวนี้ มา เจ้าว่า เจ้าว่าเจ้า หืม อำเภอโทกหัวจ๊าง โอ้ ของโทกหัวจ๊างเปิ้นกา เจ้า ดู โอ้ ออกไปจัดไก๋ แล้วของห้วยตองสักก็ว่าของไหนแม่ เออ อันนี้เจียงใหม่บ่มีเจ้า คือวันนี้บ่ข้ามบ่ได้เจ้า อ๋อ อี่แม่ฟังจากอันนี้แหละ ไลฟ์สดแหละ บุญยังว่า บุญยังว่าเจ้า อ๋อ บุญยังว่าเถิงกา ฟังตลอด โอ้ ไปเถิงบ้านห้วยไร่เปิ้นกานี่ โอ้ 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 เป๋นว่าห้วยไร่ ฟังจากอันนี้ ทันแล้วเฮาไปอัน ไปหาหลวงป้อพระครูเตื้อได้แม่ วัดห้วยไร่ ว่าได้ยินหลวงป้อว่า ไปตี้ว่านี่ เอ๊ะ ถ้าหากนี่เกิด จะถวายซ่อนก็ว่าน่ะ ไปตี้วัดฮะ กับไปปะป้อหนานเนี่ย มรรคนายกเนี่ย ไปปะกั๋นห้างโต่งเปิ้นปู้นน่ะ ก็อาจ๋ารย์วัดน่ะ ไปปะตี้ห้างโต่งเปิ้น เปิ้นก็ว่าฟังตลอดเหมือนกั๋น เออ ฟังตลอด โอ้ ขอบคุณเน่อ ฟังจากลำปางปู้นลูนี่ อู้ ลำปางไปไก๋ต๋า นี่ก็ต๋อนซาเนี่ย วิทยุเจ้านี่บุญรับบ่ได้เจ้า โอ้ รับได้ลำปางเนาะ โอ้ เจ้า เจ้า สาธุ ขอบคุณอี่แม่เน่อ แม่สุข เจ้า สุดคำ จินะ เจ้า เออ วันหน้าจะไปแอ่วหาอยู่ เจ้า เออ สาธุ สาธุ โอ้ ชอบใจ๋หลวงป้อ อันวัดบ้านไร่นี่เปิ้นอันแป๋งเจดีย์เอาบ่าหินก่อหมดเลยศรัทธา บ่าหินใหญ่ๆ ตึงนั้น เจริญปอนแม่น้อยทาอาสา เป๋นอย่างใดพ่อง แม่น้อยทาอาสาฮับแล้ว เออ เอา ว่าเลย ดีแล้วเจ้า ดีแล้ว อย่างดี สบายแล้ว เอา เสียงแจ้วๆ นี่ดีแล้ว โทรศัพท์บ่ดีเจ้า อ๋อ เหรอ เออ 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 ก๋ำลังรีบเปลี่ยนแหมใหม่ มันเครื่องเก่ามันช็อตเจ้า ตกน้ำกา บ่ตกเจ้า อยู่ซื่อๆ แบบว่าตี 1 มา แม่เปิดพอ โอ้ย เป๋นไฟเขียวออกมั่งๆ เลย แต่มัน โอ้ หัวแดงออกเลยเนี่ย โอ้ ร่างนั้นเป๋นผีสือกา ไฟเขียวมา ซิมแม่ก็เปลี่ยนใหม่ เดี๋ยวหลานเอาคืนนี้แหมก็เก่าเปิ้นใหม่เฮาเนาะ ก็ยังเบอร์เก่าแล้วอะ แต่เฮาซิมเก่าใส่เจ้า อ๋อ ซิมเก่าใส่ เออ 8257 นะ พิมพ์เบอร์เก่า เจ้า เจ้า ท่านอยู่ปุ้นแล้วเดี๋ยวนี้ เออ อยู่อันพุทธมณฑลแม่ เออ แม่โมทนาตวยเน่อ ดี เอา เอาโมทนาก่อหื้อ อยู่ดีมีสุขเน่อ เจ้า วันนี้แม่ก็ไปอันทำบุญอันท่านพระครูบ้านเจ้า เปิ้นอันครบ 43 ปี๋ โอ้ 43 ปี๋ละ เดี๋ยวเปิ้นไปวันนั้น อย่าเปิ้นไปตวยท่าน เออ นั่นปะกั๋นสักกำ เฮากับท่านอาจ๋ารย์วรรณชัยบรรจุอันหัวใจ๋พระธาตุอยู่น่ะ เปิ้นไปหาหั้นสักกำอ่ะ เปิ้นไปตานแล้วก็หนีกลับกั๋นเหีย โอ้ โอยเอกอะ พระครูอภิวัฒน์กับหมู่เฮาอยู่ปุ้นน่ะ เปิ้นไปหาสักกำ ได้หันกั๋นสักบนดอยสักกำอ่ะ ได้ถ่ายรูปตวยกั๋นสักกำอ่ะ อ๋อ วันนี้เปิ้นมาวัดตะโดกกะเจ้า ไปก่อล่ะ เจ้า เปิ้น พ่อเปิ้นคุมตรงผายอะเจ้า ใช่ เออ แล้วท่านพระครูสมุทรนั่นเปิ้นคุมบุญนาคเจ้า น่าจะปะกั๋นสักกำวันนั้น ลังได้ปะเนาะท่านเนาะ เจ้าแม่ เจ้า เจ้า อ้าว แม่เป๋นก๋ำลังใจ๋เน่อ จ้าแม่ อ่ะ ศรัทธาญาติโยมเน่อ 0808844173 0808844173 อ่ะ โทรมาได้เลย โทรมาได้ ตะกี้ใผตั๊กหยังมาบ่ฮู้เน่อ บารมีหลวงพ่อ เจริญปอนอี่แม่ แม่วรรณา สุริยะรังสี ลูกสาวโทรกันโอนเข้าไปเลยนะเจ้า อ๋อ เจ้าโยมแม่ เจ้า เจ้า แม่ก็เย็นนี่บ่ค่อยไหวแล้วท่านเอ้ย มันก็ไม่จะไป โอ้ อากาศเย็นนะช่วงนี้เนาะแม่เนาะ เออ แล้วพรุ่งนี้ขอเปิ้นนัด 6 เดือน จะไปเชียงใหม่ ลูกหลานสาวจะมาหา อ๋อ เจ้า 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 ไปสีพัดหน่อยเจ้า เออ ฝนเป๋นใดบอกกิมเด้อแม่เด้อ เจ้า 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 โอ้ ขอสาธุท่านเด้อ เจ้าแม่ นักดาบจะตกเนาะ ได้ทำบุญ แม่ ทำ ได้ทำบุญ เจ้าแม่ ก็เอาบุญส่งหื้อแม่ตลอดเน่อแม่เน่อ แม่อยู่ดีมีสุขนะ โรคภัยไข้เจ็บขอหื้อหอมหื้อหาย เจ้า เจ้า สาธุ สาธุ อ่ะ บ่ให้ละ บ่ให้ละ เจ้า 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 อยู่ดีมีสุขแม่ แม่บุญนาคประตูม้า ว่าอย่างใดอี่แม่ ฝนตกหำก่อวันนี้ เจ้า ไหว้สาเจ้าค่ะอาจ๋ารย์ ฝนตกนักก่อบ้านนี่แม่ เจ้า ตกน้อยๆ เนี่ยเจ้า เออ เขาฮับปานี่เลื่อนไปแล้วแหละ อี่แม่ขอขยับไปเป๋นวันตี้ 22 เพราะว่าครูบาอาจ๋ารย์เปิ้นจ๋ำเป๋นต้องใจ๊งานเฮาอี้นะ เจ้า เปิ้นขอว่า เออ มาหามาจ้วย ทีแรกอู้เปิ้นแล้ว ถามเปิ้นแล้ว เปิ้นว่า เออ งานบ่ใหญ่แล้ว เพราะว่าพอมาช่วงหลังนี่ได้รับแจ้งจากคณะสงฆ์แหมใหม่ว่า สมเด็จอันกรรมการมหาเถรสมาคมเปิ้นจะมาอีก โอ้ เป๋นงานใหญ่งานโตนะ ก็เลย เตรียมจวนเจ้าหมู่ไปอี้นะ เออ เอาเป๋น 22 อี้แม่ วันเสาร์ของเก่าเนาะ วันเสาร์ เจ้า เออ เออ เดี๋ยว เจ้า 22 เป๋นวันเสาร์ของเก่า ไปเต๊อะ ถ้าสมมุติว่าเฮาเอาไปปักปู๊นได้ก่อเจ้า เอาไปปักปู๊นเอา บ่ต้องอัน เอาต้นเอาหยังไป แต่มันเกิกรถเกิกลา เอาไปปักปู๊นอะ เจ้า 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 มีต้น อันแม่ อย่าง ก็แม่เห็นน่ะ เปิ้นสบายดีพ่องเลยเน่อ มาอยู่บ้านนั่นน่ะ เออ น่ะกะอันเฮือนแม่น้อยติดต่อถามข่าวๆ อยู่ตลอด มันก็เป๋นห่วงเปิ้นอี้แหม วันนั้นก็ เจ้า เช็คผ่อแล้วว่า เออ บ่น่าเป๋นห่วงเต้าใดอี้นะ ช่วงนี้นะ ดี กิ๋นข้าวได้ เดินสี่ขาได้อยู่เจ้า เจ้า ไปเยี่ยมหับอยู่เจ้า นั่นกะ ต้องมีอย่างบำรุงละเว้ยนะ อายุเปิ้นนักละ เจ้า เออ 90 ปลายแล้วเนาะ ขายของอย่างก็บ่ได้แล้วก้า เดี๋ยวนี้ บ่ได้เจ้า โอ้โห ไป ลืมไปละ เออ นั่นน่ะ เนี่ย กิ๋นข้าวก็กิ๋นคนเดียวได้อยู่ แต่ว่าจ้าน้อย เดี๋ยวจะไป ถ้ากลับเถิงลำปางจะไปหาเปิ้น วันนั้นก็ได้ข่าวว่า ถ้าตุ๊ลูกมาก็จะไปหาอยู่อี้นะ จะลูกไปอยู่อะ จะลูกไปอยู่ โอ้ อี่แม่ใจ๋เปิ้นเกินร้อยอะ ใจ๋เปิ้นเถิงเจ้า ใจ๋เกินร้อย อี่มาวัดแนวของมานะ เจ้า จะแป๊อันโยมแม่นี่จ้วยติ้วจ้วยเห็นเปิ้น อินดูเปิ้นตะ เจ้า เออ เปิ้นชอบทำบุญเนาะ ใจ้ เปิ้นอยู่ ใจ้ เปิ้นอยู่นะ ลูกเปิ้นก็อยู่ใก้ๆ นะ เออ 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 ลูกหลานเปิ้น เจ้า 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 อ่ะ สาธุ ขอบคุณแม่นะ แม่บุญนาค เจ้า เจ้า สาธุ สาธุ ไหว้สาเจ้า สาธุ สาธุเจ้า บุญฮักษานะ เอ้า ศรัทธาญาติโยมเนาะ ต๋อนนี้ โอ้ มา แม่อุ๊ยบุญสว่างวันว่าจั่งใด ไหว้สาตุ๊ลุง ฝนตกก่ออยู่ปู๊นน่ะ โอ้ ฝนก็ตกนะ ตัดตะกี้อันไปถ่ายรูปหื้อเขาจ๋นป้อหนาวสั่นงอนๆ น่ะ อาจ๋ารย์อยู่ไหนเนี่ย เดี๋ยวเนี่ย พุทธมณฑลนี่ก่ะ พุทธมณฑลดอยหล่อเนี่ย บ้านโทกเสือน สันทรายป่าเหมือดเนี่ย ตี้บ้านนั้น น้องสมพรเขาเนี่ย บ้านโยมแม่เขา มันเพอย่าสันทรายแม่โจ้เพอย่า แม่เขาอยู่อะ บ่ใจ้สันทรายดอยสะเก็ดหรอก อ๋อ สันทรายแม่โจ้เพก่ะ เจ้า เออ นั่นก่ะ อำเภอมาหน้อยเดียว วันนั้นใผฮู้ โอ้ เออ ฝนตกแต๊ตกว่า เออ มันนั่งน้ำปูนบ่มี โอ้ บ่ได้มีเอื้อนไปละ อันนี้ลงขนาดเลย ตัดเลย หนีไปไหนป้อมได้อะ จ๋นป้อหนาวสั่นงอนอะ โอ้ กำนี้กำนึ่งเนาะ หนาวเนาะ นะ ไฟดับก้าออกนี่ตะกี้น่ะ เนี่ย ให้ก๋ำลังใจ๋พระอาจ๋ารย์นะเจ้า เจ้า โยมแม่ แม่อยู่ดีมีสุขเนาะ สาธุเจ้า เจ้า สาธุเจ้า ศรัทธาญาติโยม เอาละ เอาละ เวลาหมด หมดเวลาสำหรับเบรกนี้เนาะ ก็ปะกั๋นในเบรกหน้ากั๋นแล้วกั๋นเนาะ ศรัทธาญาติโยม เออ แม่ยายพรจะเอาต่อเนื่อง บ่หื้อได้เปิดเพลงเลยก้า ยายพร หืม ก็มันฝนตกเนี่ย บ่ได้เปิด เออ ว่าก็ได้ มาเนี่ย ไม่ใจ้ตะ โอ้ ว่าจะเปิดเพลงนี่ ดู เออ ถ้าชั่วโมงสองเดี๋ยวปะกั๋น โอ้ เออ นั่นก่ะ นั่นก่ะ ตัดก่ะ เจ้า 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 อ้าว ศรัทธาญาติโยม เดี๋ยวรอปบกั๋นในชั่วโมงต่อไปเนาะ ชั่วโมงของอาตมาแล้ว ชั่วโมงต่อไปนั้น ชั่วโมง 19 ถึง 20 นาฬิกา